สบายดีเนาะเพื่อนๆ สบายดี มื้อนี้ก็พ้อกับบ่าวนันอีกคือเก่าเช่นเคยเนาะเพื่อนๆ เนาะ มื้อนี้ก็พอดีได้ออกมาเลาะเบิ่งยางเนาะทุกคนเนาะ ออกมาเลาะเบิ่งสวนยางของไทเฮานี่มื้อนี้เนาะ ก็ถือว่า ใบกำลังป่งเนาะเพื่อนๆ เนาะ คืออยู่ด้านหลังนี่ กำลังป่งเลยสำหรับสวนยางเนาะ กำลังใหญ่เนาะเพื่อนๆ เนาะนี่ กำลังใหญ่เนาะ สิพามาอัปเดตมาเลาะเบิ่งสวนเนาะมื้อนี้ทุกคนเนาะ หลังจากที่หลายๆ คลิปก็ได้ออกไปเบิ่งทางทุ่งนาเนาะ มื้อนี้ก็คือจะมาเลาะเบิ่งสวนเนาะเพื่อนๆ สิไปเลาะเบิ่งทางเทิงแหน่ เบิ่งยางน้อยของเฮาแหน่เนาะ เขามาเอาอันนั้นเนาะเพื่อนๆ เนาะ ก็มื้อนี้ก็ถือว่าได้มาเฮ็ดฮั้วไว้เนาะ เพราะว่าเฮ็ดฮั้วตันหนทางไว้ เขามาตัดไม้อยู่ทางข้างนี่แหละ เขาเอารถไถเขามาผ่าสวนเฮาเนาะ มันจะเหยียบฮากยางฮากหยังตายเนาะเพื่อนๆ เนาะ ทุกคน นี่ก็จะเป็นสวนยางของข้าพเจ้า กำลังใหญ่ๆ งามๆ เลยเนาะเพื่อนๆ เนาะเนี่ย มื้อนี้ก็ออกมากับครอบครัว ออกมาเฮ็ดฮั้วไว้ ก็ตัวน้อยก็ ตัวที่เฮาแซมนี่มันก็น้อยเนาะ กำลังใหญ่ แต่ส่วนหลายก็ ต้นใหญ่ก็ถือว่า 70 เปอร์เซ็นต์พู้นแหละเนาะเพื่อนๆ เนาะ ต้นใหญ่หั่น ก็สิมีประมาณ 70 เปอร์เซ็นต์เนาะ ต้นใหญ่ สิเลาะขึ้นไปเบิ่งยางน้อยนำ ตัวเทิงก็เป็นจั่งใด นี่ทุกคน หลายมื้อเติบแล้วบ่ได้พากัน บ่ได้ออกมาเลาะเลยเนาะ ตั้งแต่หลาย 2 อาทิตย์ปลายแล้วนี่ บ่ได้ออกมานี่ ฮะ ว่า 2 อาทิตย์ปลายบ่ได้ออกมาเลาะสวน มาอยู่แต่ว่าบ่ได้เข้าสวนเนาะ ก็มีแต่ลงทุ่งนาส่วนหลาย เออ แม่นๆ นั่นแหละเนาะ ก็อันนี้ก็คือว่าอยากตัดเนาะ ให้หมายมาตัดให้ซ้ำมื้ออื่น แค่มันเป็นแบบนี้แล้วเฮา ทำอิดแล้วเฮาตัดแล้วก็ฆ่าแล้วก็หว่านใส่เลยบัดนี้ ในการใส่ปุ๋ยหั่น หว่านไปเลยนะ หว่านใส่เลยไปเลย แค่เฮาฆ่าหญ้าให้มันตายมันนั่นก่อนฮะ เอาเพื่อนๆ เนาะ ยาง โอ้ย จะตายบ่เนาะต้นนี้เนาะ บ่ได้ตาย ต้นนี้แล้วเนาะเพื่อนๆ เนาะ ใบเหลืองๆ นี่ ต้นข้าพเจ้าถามตอนนั้นฮะ บ่ได้ตาย มันจะโป่ง เออ มันอยู่โพนเนาะ ตัวนี้มันเฮาสีดเนาะทุกคน เฮาสีด กกไม้นี่ก็พอ แปะมาได้แค่หัวเท่านั้นนะก็เฮ็ดนะ บะ อุ้ย แปะไม้ออก แปะมา เขามาตัดไม้เนาะเพื่อนๆ เนาะ ก็อยากฮู้อยู่ คือเขาถามนี่ จะให้เขาเอาลงนี่ เขามาสิบอกให้เขาเอาลง เขาเนี่ยเอาขึ้นไม้ขึ้นแล้วระวัง จ้างให้พร้อม ไม้เขาก็อย่าจ้าง พร้อม อยากเห็นเขาเจ้าอยู่เนาะ อยากเห็นเขาเจ้าบักอยู่นี่ อยากให้เขาบักลงทางนี้ เอาลงไปโลด เจ้า นี่ เอาลงไปโลด เจ้ายึดวิธีใดก็แล้วแต่ เนาะเพื่อนๆ เนาะนี่ มันก็ใหญ่อะทางนั้นน่ะ เพราะว่ามันอยู่ใกล้ทางป่าแล้วมันบ่อยากใหญ่เนาะ สวนยาง สำหรับยาง นี่ อันนี้ก็คือใช้ไม้มาตัดซะมื้ออื่น เอาน้ำมันให้มัน บ่ได้ แค่บ่เห็นบ่ แม่เห็นว่าก็ได้เงินก็ได้ แล้วบ่เอาเงินก็ได้แม่ แต่ว่ามันเลี้ยงลูก เอาเลย ต้นนี้ไปใส่ซะ เด้ค่ะ เด้ค่ะ ใช่ เออ ตัวนี้เนาะ เรียกว่าตายเนาะเพื่อนๆ เนาะ ตัวหกก็หกก็แท้เนาะเพื่อนๆ เนาะพวก ตัวนี้เนาะ หญ้า ยาฉีดหญ้าเบิดก็เลยว่า อันนั้น ก็เลยว่าบ่ได้ฉีดเนาะ แม่น บ่ทันกันนี่นะติ ตาย เนาะเพื่อนๆ เนาะ ทางนี้ นี่เรียกว่าตายหลาย เห็นบ่เนาะทุกคนเนาะพวก ทางนี้ก็ถือว่าต้นมันขึ้นก็ขึ้นนี่ แต่ว่าต้นซุมน้อยๆ นี่แม่นปลูกแซมเบิดละทางนี้ ตัวนี้นี่ มันเนี่ยตัวที่จริงอันมันหลายคนมันเลยทำบริษัทลงเลยนะ มันต่ำนะนะ อย่ามันแล้ว เออ เนาะ บางอันก็โตที่ว่าเฮาแต่งกิ่งมันบ่ทันเนาะเพื่อนๆ บ่แม่นแต่งบ่ทัน ตะกี้ละอยากแต่งอยู่ แต่ว่าย่านมันตายตะกี้ฮะ เนาะ เห็นบ่ อันนี้ก็จะเป็นยางน้อยเนาะทุกคนเนาะ นี่เฮาปลูก เฮาลงปีนี้แหละตัวนี้นี่ ประมาณ 60-70 เบี้ยสิดอกเนาะ ปลูกให้มันเต็มสูงนี้ อันนี้ก็ถือว่างาม งามหลายเด้อเพื่อนๆ เนาะ นี่ปลูกใส่ซุมกล้วยเนาะ แต่ว่าต้นกล้วยนี่เฮาแค่มันใกล้แล้ว เฮาก็สิมาฮอนออกเนาะ ต้นกล้วย หน้า 2028 นี่ไม่ได้คิด 100 ต้น 200 ต้นยังแค่นั้นหรอ ลองเบิ่งเนาะ มันอิงตามความเป็นจริงเนาะ คันต้นน้อยหลายเฮาก็บ่กล้าเปิด มันใหญ่ก็ยังได้เปิดมันเนาะทุกคนเนาะ เพราะว่าเนี่ย เออ มันอยู่ใต้ฮ่มกล้วยก็งามอยู่ ทางนี้แหละบ่อยากงามปานใด ตัวงามก็งาม ตัวขึ้นก็ดีเนาะทุกคน จูดนี่ถือว่าเฮาบ่กล้าจูดเนาะทุกคนเนาะ ลามเลย เพื่อนๆ เลย ให้มาคือทางนี้ มื้ออื่น ขาตั้งเป็นหยังนะเนาะทุกคน มันอยากรู้สึกว่าอยากเงียงๆ ไป ลงไปทางลุ่มพุ้นแหละเนาะ จากที่เฮาเบิ่งยาง ต้นยางน้อย แล้วก็ลงไปทางลุ่มบัด ตัวนี้แม่นเฮาฉีดยาเนาะเพื่อนๆ เฮาฉีดยา เฮาฉีดยาเนาะ ซุมนี้ก็แม่นต้นกล้วยเนาะเพื่อนๆ ตัดส่ำใดก็ยังขึ้นอยู่ต้นกล้วยนี่ แคมยางตัวที่ว่ามันติดป่าก็บ่อยากงามปานใดเนาะ คือมันติดป่า มัน ความหมายก็คือมันงำเนาะเพื่อนๆ เนาะ มันห่มงำหลาย โอ้ ต้นนี่ ผลึกอีหลีเนาะทุกคน